children. Good morning, Nana. How are you? I hope you are all fine. So all of you have sent your homework, Nana. Very good, better. So reminder, all children are compulsory send given homework. Okay, Nana. Yesterday we had discussion, Nana. So 3 or 4 classes nundi manamu direct speech and indirect speech gurinchi manam discussion chestunnamu and at the same time yesterday we had discussion on direct speech la manam ninna so they will so again say so they will vallu em chepparu ikkada so again say malli chepparu emani he want more marks he so we want more marks valaki em kavalu anukunnaru so more marks ఇవి ఎక్కువ మార్క్స్ కావాలని ఇప్పుడు ఇది ఏ టెన్స్ లో ఉంది ప్రెజెంట్ టెన్సా పాస్ట్ టెన్సా ఫ్యూచర్ టెన్సా ఇక్కడ ఆల్రెడీ మనకి టెక్స్ట్ బుక్ లో మెన్షన్ చేసింది ఏంటది ఫ్యూచర్ టెన్స్ ఎక్కువ మార్క్స్ రావాలనుకుంటున్నారు ఓకేనా సో ఇప్పుడు ఇండైరెక్ట్ స్పీచ్ చూడండి ఇక్కడ ఇండైరెక్ట్ స్పీచ్ లు ఇండైరెక్ట్ స్పీచ్ సో ఇండైరెక్ట్ స్పీచ్ లో ఇక్కడ చూడండి అమ్మ హౌ టు చేంజ్ so they will so again they will again say so again say ఇక్కడికి వచ్చేసరికల్లా ఏ ఇండైరెక్ట్ స్పీచ్ లోకి వచ్చేసరికల్లా ఏ సో ఇక్కడ మనం ఏ రాస్తాం చెప్పాం దట్ సో ఆర్ టు దట్ గాని టు గాని రాస్తాం అని చెప్పాం కదా ఇక్కడ so they will again say that they want that they want more marks they want more marks okay na ikkada indirect speech direct speech lo em cheppar they will again say vallu malli cheppar em an cheppar so we want more marks valaki ekku marks kavalu ikkada so indirect speech lo so they will again say vallu em an cheppar ante ikkada indirect speech lo kochesaru manam that gaani two gaani add chestam cheppa so that we daga ikkada change ayindi they want more marks ओके इकड़ोसारी चूँ मन इंडायरेक्ट स्पीच लुक एट द बोर्ड सो इक चूँ इंडायरेक्ट स्पीच so assertive sentence so assertive sentence assertive sentence okay na so ikkada indirect speech here write so assertive sentence manam ikkada idi yes one this is yes two okay na so ikkada chudamma she said to me she said to me ikkada cheppindi emani ikkada indirect speech ni mana assertive sentence lo rasetappudu ikkada so ikkada entadi she said to me ame cheppindi ikkada manamu direct speech indirect speech rasetappudu manam comma and inverted commas unde kada inverted commas ni avi manamu ok sentence rasetappudu manam dantlo so inverted manaki ikkada vachesi sentence form ela undo mundu first of all so look that sentence okay na so ikkada comma okay na comma entadi she said to me ओके काम चेप्पिंदु सो इकड़ा आई वांट टू मीट यू ओके ना दिस इज़
So inverted commas close. Okay na? So she said to me. Ame cheppindi emani? I want to meet you. Nenu ninnu kalavalanukuntundi kada ikkada. So ikkada she anedi entadi subject. Okay na? And said to identadi reporting verb. This is a reporting verb. Manne indirect speech ne malli inkemani pilustam ani cheppam. Indirect speech are again called reporting verb ani cheppu. Reporting verb are reporting speech ani cheppukunnam kada. So she anedi entadi ikkada subject. Okay na? Said to ikkada entadi. So reporting verb. Okay na? Me anedi entadi ikkada. ఇక్కడ మనము ముందు చూసేటప్పుడు సబ్జెక్ట్ ఆబ్జెక్ట్ అదే విధంగా సెంటెన్స్ ఏ విధంగా ఫామ్ చేస్తారో చూసాం. ఇక్కడ ఇక్కడ మనం చెప్పుకున్నాం కదా నిన్న వెస్టర్డే క్లాస్ లో సబ్జెక్ట్ ఏంటది ఆబ్జెక్ట్ ఏంటది నిన్న నేను రాశాను. ఓకేనా? సో అండ్ అదే విధంగా ఇక్కడ మీ ఆబ్జెక్ట్. ఓకేనా? సో మీ అనేది ఇక్కడ ఆబ్జెక్ట్. సో యూనిటెడ్ కామర్స్ లో ఈ విధంగా ఫైండ్ అవుట్ చేయాలి. దే హ్యావ్ ఏ సమ్ రూల్స్ ఆర్ దేర్. ఓకేనా? సో ఇక్కడ How to write చూడండి ఇక్కడ ఇది ఇండైరెక్ట్ స్పీచ్ రిపోర్టింగ్. సో రిపోర్టింగ్ వెర్బ్. సో రిపోర్టింగ్ వెర్బ్ సెట్ రిపోర్టింగ్ వెర్బ్ ఏమని చెప్తుంది ఇక్కడ సెట్ రిపోర్టింగ్ వెర్బ్ సెట్ becomes told ikkada chudunnana reporting verb emanu cheptunnante set ante entadi told said anna cheppadame ade vidhanga told anna so cheppatam kada told okay ikkada set anedi em cheptunnante manaki told anu cheptunnaranta okay na ikkada says to మరి ఇక్కడ సేస్ టు ఏం చెప్తుంది ఇక్కడ సేస్ టు బికమ్స్ ఇక్కడ రిపోర్టింగ్ వెర్బ్ లో మనకి సెట్ టు బికమ్స్ టోల్డ్ అంటుంది. మరి సేస్ టు టోల్డ్ ఏమంటుంది ఇక్కడ బికమ్స్ టెల్స్ ఓకేనా? టోల్డ్ టెల్స్ ఇక్కడ మనకేమో సెడ్ టు నేమో టోల్డ్ అంటుంది ఇక్కడ బికమ్ చెప్తుంది. అండ్ సేస్ టు ఏం చెప్తుంది బికమ్స్ టెల్స్ ఓకేనా? సో అదే విధంగా మనకి చూడండి సేస్ టు బికమ్ టెన్ ఓకేనా? ఇవి ఒకసారి గుర్తుంచుకోండి, రిమెంబర్ దట్ వర్డ్స్. ఇక్కడ సో మనకి రిపోర్టింగ్ వెర్బ్ లో వచ్చేసి సెట్ టు బికమ్ టోల్డ్ అంటుంది. అండ్ సేస్ టు ఇక్కడ బికమ్స్ టెల్స్ ఓకేనా? సేస్ టు అండ్ ఇక్కడ చూడండి బికమ్స్ టెల్స్ అండ్ సే టు బికమ్ టెల్. ఇవి మీరు ఆల్రెడీ రాసుకున్నారు, నోట్ చేసుకున్నారు. ఇక్కడ సే వచ్చినప్పుడు ఎలా విధంగా మీరు రాసుకున్నారు కదా. అండ్ అదే విధంగా మనము సెకండ్ వన్ ఏంటంటే మనము ఒక సెంటెన్స్ రాసేటప్పుడు మనము సో ఇప్పుడు ఏంటది ఇక్కడ సీ సెట్ టు మీ కామా వచ్చింది కమ్మా. దీంట్లో కామా ముఖ్యమైనది డైరెక్ట్ స్పీచ్ లో. ఇండైరెక్ట్ స్పీచ్ లో ఒక సెంటెన్స్ ఫామ్ చేసేటప్పుడు కామా అండ్ సో ఇన్వర్టెడ్ కామాస్ ఉన్నాయా లేదో చూసుకోండి ఓకేనా? అండ్ మనం కంపల్సరీగా ఒక వాక్యాన్ని సెంటెన్స్ ఫామ్ చేసినప్పుడు దానికి కామాని సో ఇన్వర్టెడ్ కామాస్ పెడుతున్నాం కదా. ఆర్ రిమూవ్డ్ అండ్ దట్. సో మనకి ఇక్కడ మనము డైరెక్ట్ స్పీచ్ లో వాక్యం ఇచ్చినప్పుడు అది ఏ విధంగా ఇండైరెక్ట్ స్పీచ్ లోకి మారినప్పుడు దట్ కానీ టూ కానీ వస్తుందని చెప్పాం కదా. ఎందుకని? సో మనం ఇక్కడ ఒక సెంటెన్స్ ఫామ్ చేసినప్పుడు ఇక్కడే చూడండి ఒక సెంటెన్స్. సో సీ సెట్ టు మీ ఆమె నాకు చెప్పింది ఇది కామా ఓకేనా? సో ఐ వాంట్ టు మీట్ యూ నేను నిన్ను కలవాలనుకుంటున్నాను. ఇక్కడ సో ఇన్విటేషన్ కామాస్ ఉంది కదా. ఈ ఇన్విటేషన్
రిమూవ్ చేసినప్పుడు మనం ఏమ యాడ్ చేయాలంటే సో దట్ ఇస్ యాడెడ్ దట్ ఇస్ సో యాడెడ్ ఇప్పుడు మనము దట్ ని ఎందుకు యాడ్ చేస్తున్నామో సో డిడ్ యు అండర్స్టాండ్ అన్నా సో ఇప్పుడు ఎందుకని యాడ్ చేస్తున్నాం మనం ఇక్కడ సో ఇక్కడ మనకి కామాని యూస్ చేస్తున్నాం సో ఇన్వర్టెడ్ ఇన్వర్టెడ్ కామాస్ ఉన్నాయి ఇన్వర్టెడ్ కామాస్ ని మనం తీసినప్పుడు దాన్ని రిమూవ్ చేసినప్పుడు మనకి దట్ ఇక్కడ మనం సెకండ్ సెంటెన్స్ రాసేటప్పుడు మళ్ళీ సో ఇన్వర్టెడ్ కామాస్ రాయట్లేదు కదమ్మా రిమూవ్ చేస్తాము అప్పుడు ఆ సందర్భంలో మనకి ఏం యూస్ చేస్తున్నాం అంటే దట్ యాడ్ చేస్తున్నాం ఓకే డిడ్ యు అండర్స్టాండ్ అన్నా దట్ ఎందుకు అనేది వచ్చిందో సో డిడ్ యు అండర్స్టాండ్ ఇక్కడ సెంటెన్స్ ఫామ్ చేసినప్పుడు కామా గాని సో సో ఇన్వర్టెడ్ కామాస్ ని రిమూవ్ చేసినప్పుడు మనం అక్కడ ఏమ యాడ్ చేస్తున్నాం అంటే దట్ ని యాడ్ చేస్తున్నాం అన్నమాట డిడ్ యు అండర్స్టాండ్ అన్నా కలర్ ఆఫ్ దిస్ నా నెక్స్ట్ వన్ నెక్స్ట్ సో నెక్స్ట్ మనకి మనకి టెస్ట్ బుక్ లో అండ్ సో చూడండి నౌన ప్రొనౌన్ అడిగాడు అండ్ అదే విధంగా సో ప్రెజెంట్ టెన్స్ అడిగాడు ఫ్యూచర్ టెన్స్ అడిగాడు ఇక్కడ మనకి చూడండి నాన్న సో ఆల్ ఆఫ్ యూ లుక్ ఎట్ ద బోర్డ్ ఆల్ ఆఫ్ యూ సో సో ఇది చాలా ముఖ్యమైనది నాన్న ఇక్కడ చూడండి ద ప్రొనౌన్ ప్రణౌన్ తెలుసు కదా నాన్న ఆల్రెడీ నోట్ చేసుకున్నారు ఓకేనా సో ద ప్రణౌన్ ఫార్మ్స్ సో ఐ వి యు ఓకేనా ఇవి ప్రణౌన్ ఫార్మ్స్ అంటే పేరుకు బదులుగా ప్రణౌన్ అంటే ఏంటది సో మనకి నౌన్ అంటే నామవాచకం ప్రణౌన్ అంటే సర్వనామ పేరుకు బదులుగా ఐ వి యు షి వాటిని యూజ్ చేస్తాం పేరుకు బదులు ఓకేనా పేరుకు బదులుగా మనము ఈ విధంగా ఐ కానీ వి అంటే నీవు అది ఇలాంటివి కొన్ని మనం యూజ్ చేస్తాం కదా సో ఇక్కడ ఐ వి యు అండ్ సో అండ్ అండ్ సో దేర్ సో దేర్ ఫార్మ్స్ ఓకేనా సో దేర్ ఫార్మ్స్ సో ఇన్ ద సో ఎస్ టు ఆర్ సో మనకి ఇక్కడ ఇండైరెక్ట్ స్పీచ్ లో ఎస్ వన్ ఇది సో అసర్టివ్ సెంటెన్స్ ఎస్ టు అంటున్నాం కదా సో ఎస్ టు ఆర్ చేంజ్డ్ so according to the subject and object సబ్జెక్ట్ ఏంటది ఆబ్జెక్ట్ ఏంటదో మీకు ఆల్రెడీ యు నో వాట్ ఈస్ ద సబ్జెక్ట్ అండ్ వాట్ ఈస్ ద ఆబ్జెక్ట్ ఓకేనా సో ఆబ్జెక్ట్ ఆఫ్ ద ఎస్ వన్ యాస్ సో ఫాలోస్ ఓకేనా సో మనము ప్రణౌన్ ఫార్మ్స్ ఉన్నాయి కదా ఇదేంటది ప్రణ ఐ వి యు షీ హీ ఇట్ దట్ ఈస్ ఆర్ కాల్డ్ సో ప్రణౌన్ ఫార్మ్స్ అండ్ దేర్ ఏ ఫార్మ్స్ ఇన్ ద సో ఎస్టివ్ అంటే ఇక్కడ ఇండైరెక్ట్ స్పీచ్లో మనము ఎస్ వన్ అండ్ దిస్ ఈస్ ద ఎసెప్టివ్ సెంటెన్స్ మనం ఇండైరెక్ట్ స్పీచ్ ని ఇక్కడ రిపోర్టింగ్ వెర్బ్ కూడా అనుకున్నాం కదా ఓకేనా అండ్ ఓకేనా సో ఫార్మ్స్ ఇన్ ద ఎస్ టు ఆర్ సో ఆర్ చేంజ్డ్ అకార్డింగ్ టు ద సబ్జెక్ట్ ఆర్ ఆబ్జెక్టివ్ ఓకేనా ఇక్కడ మనం ఆబ్జెక్టివ్ అంటే తెలుసు కదా నా ఆబ్జెక్ట్ ఏంటి సబ్జెక్ట్ ఏంటో మీకు తెలుసు కదా ఓకేనా
So the S1 as follows. Ikkada some verbs are nana, they are as follows. If oka sari sentence manaki emi ledu nana, oka sentence ichinappudu dantlo meeru easy ga subject edi object endi, so indulo reporting verb unda lekapothe em undani chusukunte chalanamata. Okay na? So ikkada subject forms chudandi ikkada. So subject and object unna ikkada. So S2 S2 ఒకసారి చూడండి నిన్న కూడా రాశాను నా సో ఐ వి మీ హస్ సో మై అవర్ మై అవర్ ఇక్కడ ఇవి ఏంటది సబ్జెక్ట్ అండ్ ఆబ్జెక్ట్ ఓకేనా సబ్జెక్ట్ ఇవి దీటి వైపు ఉన్నే ఆబ్జెక్ట్ ओके दिस इज द सब्जेक्ट आई मी सो माय दिस इज द ऑब्जेक्ट अदे सॉरी सब्जेक्ट रिमाइंडर हियर सो आई हैव ऑब्जेक्ट ओके ना सो इवे मन की इकड़ रासिंदि सब्जेक्ट सब्जेक्ट अंड ऑब्जेक्ट ओके ना वी रासेदि एंटंटे सब्जेक्ट अंड ऑब्जेक्ट ओके ना सो अंड इंका इट वाइप कूडा फॉर्म्स उन्नायना अंटे फर्स्ट फॉर्म सेकंड फॉर्म थर्ड फॉर्म्स हैव सो टुमारो आई विल राइट ऑन द बोर्ड टाइम इज अंटना सो आई होप यू डिड अंडरस्टूड ओके ना सो अंटे डायरेक्ट स्पीच इनडायरेक्ट स्पीच कन्वर्ट चेसेटप्पुडु मनमु मुंदु फर्स्ट ऑफ ऑल ओक सेंटेंस इच्चाम इक्कड अर्थमैंदि कदा दट एंदुकु वस्तुंदनेदि डायरेक्ट स्पीच लो उन्नप्पुडु इनडायरेक्ट स्पीच कि मारेटप्पुडु सो मनम एं चेप्पां क्लास लो दट गाने सो टू वस्तुंदनि चेप्पुकुन्नाम అవునా దట్ ఎందుకు వస్తుంది సో ఇన్వర్టెడ్ కామాస్ ఏదైతే ఉంటుందో దానిని రిమూవ్ చేసినప్పుడు ఈ దట్ ని యాడ్ చేయాలనేది చేస్తామా అని ఈ రోజు క్లాస్ లో మనం తెలుసుకున్నాం కదా రిమైండర్ సో మనకి ఇంకా ఆబ్జెక్ట్ సబ్జెక్ట్ ఫామ్స్ ఉన్నాయి టుమారో ఐ విల్ రైట్ ఆన్ ద బోర్డ్ నానా సో టుడే ఈ రోజు నేను ఏదైతే బోర్డ్ మీద చెప్పానో సో రీడ్ అండ్ రైట్ వన్ టైం అండ్ సెండ్ యువర్ హోంవర్క్ కంపల్సరీ సో రీడ్ నానా ఓకేనా So tomorrow again meet you nana bye take care see you today end of this class bye see you